আমি তারার লাগি, আমি শাহজালাল সাবর মাজারো আজকে গেছি না, গতকালকে চাইরবার গেছি। শাহজালাল সাবর মাজারো গিয়া তারার লাগি দোয়া করছি, নামাজ পড়া দোয়া করছি, এখনো দোয়া করি। আল্লাহ দুনিয়া আখেরাতে আপনারার ভালাই নসিব করুক, আপনারার ব্যবসা বাণিজ্যত বরকত দান করতা, আল্লায় আপনারার দিন দুনিয়া আখেরাতে ভালাই নসিব করতা। আমারে এতটুকু সাহায্য করছইন আপনারা। সম্মানী ভাই অকল, বইন অকল, আপনারা সাহায্য করছইন বিধায় ই ভাই আইজ ই মেডিকেল আইয়া তাইনর বাইচ্চারে অপারেশন করাইতে পারছইন। বিসমিল্লাহির রহমানির রহিম। আসসালামু আলাইকুম। Welcome to Sylhet to London. সম্মানিত প্রিয় ভিউয়ার্স, আজকে আছি আমরা সিলেট মদনমোহন college road, ideal medical. আমরা বিগত 11ই অগাস্ট 12 নং গিয়াসনগর ইউনিয়নের গিয়াসনগর আজিজুল হক ভাইয়ের ই বাইচ্চারে নিয়া আমরা একটা লাইভ করছিলাম। আমরা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে ই বাইচ্চারে তুলিয়া ধরছিলাম। বাইচ্চার বয়স তখন ছিল 48 দিন। আপনার বাইচ্চার অপারেশন কবে অইছে? আমার বাইচ্চার অপারেশন গত রবিবারে অইছে। গত রবিবারে। জি। ডাক্তার নুরুল আলম স্যাররে আমি কল দিয়া কইছিলাম, "স্যার, আমি ফেসবুক লাইভর মাধ্যমে আমি কিছু টেকা সংগ্রহ করছি।" আপনার বাইচ্চার যে আমরা যে লাইভ করছিলাম সিলেট টু লন্ডন চ্যানেলর মাধ্যমে, ই লাইভর মাধ্যমে আপনি কিতা উপকৃত অইছইন নি? আলহামদুলিল্লাহ, আমি অনেক উপকৃত অইছি। আমি লাইভর মাধ্যমে 51,000 টেকা পাইছি। আমার 51,000? জি অয়। ফেসবুক লাইভর মাধ্যমে অনেক যারা যারা কেউ 2000, কেউ 500, কেউ 3000, কেউ 24,000 পর্যন্ত দিছইন। আচ্ছা, এখন কথা অইছে গিয়া, আপনি যে 51,000 টেকা পাইছইন, আপনি সিলেট টু লন্ডনর যারা, যেমন আমি গেছলাম, আমার আরো ভাই গেছলা, আমরা লাইভ করছিলাম, আমরারে কত টেকা দিছইন? আপনারা তো একটা টেকাও নিছইন না। আমি চা নাস্তা আমার গরিবানা তৌফিক আরমান যা করছিলাম, আপনারা তাও খাইছইন না। আচ্ছা, আমরা চা নাস্তাও খাইছি না, ইনশাআল্লাহ আপনার বাইচ্চা সুস্থ অইলে আমরা গিয়া চা নাস্তা করমু। তো আপনারা যখন আপনি যোগাযোগ করছিলেন আমরা সিলেট টু লন্ডন কর্তৃপক্ষর লগে, তখন সময় যে আমরা যে আপনার বাড়িত গেছলাম, আপনার লগে কিতা আমরা কোনো টাকা পয়সার লেনদেনও আমরা আছলাম নি? জি না, জি না। আচ্ছা, আচ্ছা, যাই হোক, আলহামদুলিল্লাহ। তো আপনার বাইচ্চার টোটাল অপারেশনর ব্যয় কত টেকা ডাক্তার সাবে কইছলা? ডাক্তার সাবে কইছইন, তুমারে তো কইছলাম রে বাবা, 1.5 লাখ টেকা লাগবো। এখন তুমি আমার পায়ে ধরিয়া রিকোয়েস্ট কররায়, তো ঠিক আছে, তুমি কমপক্ষে 1,20,000 টেকা জোগাড় করো। আর আমি চেষ্টা করমু এর চাইতে আরো কিছু কমানি যায়। আচ্ছা, আচ্ছা, তে আপনার 1,20,000 টেকা ফিক্সড। এই 1,20,000 টেকার মধ্যে আপনি আমরা সিলেট টু লন্ডন চ্যানেলর মাধ্যমে 51,000 টেকা পাইছইন, ইটা আপনার ব্যাংক অ্যাকাউন্টো পাইছইন না বিকাশো পাইছইন? ব্যাংক অ্যাকাউন্টো পাইছি আমি 24,000 টেকা। 24,000 টেকা। আর বাকি টেকা বিকাশে আর পাইছি, আর নগদে পাইছি 500 টেকা। বাকি টেকা বিকাশ আর নগদ নাম্বারে পাইছইন। আপনার নাম্বারটা একটু কইবা নি আবার, যে নাম্বার আপনি দিছলা আমরারে? ও, ব্যাংক অ্যাকাউন্টর নাম্বার নি? জি না, আপনার বিকাশ নাম্বারটা। 01778807776। ওটা আমার বিকাশ নাম্বার এবং নগদ নাম্বার। জি আচ্ছা, ই নাম্বারটা আপনারই আছিল না আমরা কেউরির আছিল? জি না, এটা আমার নাম্বার, আমার মোবাইল তো আছে। সম্পূর্ণ টেকা আপনি পাইছইন? মোবাইলে এবং বিকাশে আমি সব টেকা পাইছি। সব টেকা পাইছইন। মাশাআল্লাহ, মাশাআল্লাহ। তো এখন আপনার বাইচ্চার অবস্থা কিতা? আমার বাইচ্চার আপনারা দেখউক্কা, বাইচ্চার অপারেশন অইছে। আপনি একটু বাইচ্চার অপারেশন অইছে, টিউমার স্যারে ফালাই দিছইন। তে টিউমার থাকি এত বড় মাংস টুকরা বার করছইন, বার করি আমরারে দেখাইছইন। আমি আমার লাগা করে এক মোবাইলটা তুলছিলাম, ভাই গেছইন গিয়া মোবাইল লইয়া। বাইচ্চার টিউমার থাকি এই যে ওদিকে রক্ত পড়ে, আজকে চেঞ্জ করি লইছইন, কালকেও বদলাইছইন, আজকেও বদলাইছইন। এখন স্যারে আইয়া একটু আগে আইয়া দেখিয়া গেছইন, কইছইন যে আরো কিছু ময়লা পড়ি যাক, কালকে চেঞ্জ করি লইবো। কালকে চেঞ্জ করি দিবা। তো বাইচ্চার অপারেশনর পর বাইচ্চার খাওয়া দাওয়ার কোনো সমস্যা অর নি? জি না, কইছইন যে বাইচ্চারে শুধু মায়ের দুধ দেওয়া যাইবো, আর কিছু দেওয়া যাইতো না। যে তাইনর বাইচ্চা জন্মর পর থাকি একটা সমস্যায় ভুগছিলা, আল্লাহর রহমতে আপনারার সহযোগিতায়, আপনারার দানর হাত বড় বিধায় আপনারা সহযোগিতা করছইন, ওটার কারণে কিন্তু তাইন তাইনর বাইচ্চারে নিয়া হসপিটাল আইনা অপারেশন পর্যন্ত আনতে পারছইন, তাইনর বাইচ্চার টিউমারটা খালাস করতে পারছইন। আমার বাইচ্চারে যে সময় যে বাড়িত, ও জন্ম অওয়ার পরে বাড়িত লইয়া গেছলাম, তখন খুব কষ্ট অইছে। কই, "আল্লায় আমারে বাইচ্চারে তো অসুখ দিয়া দিলা, আমার খুব কষ্ট অইতো।" তো তখন বাবু, তো খুব কষ্ট অইতো, তখন বাইচ্চারে কুলো লইলেও খুব কষ্ট করি লইতাম। তখন আমার ভিতরর মাঝে যে কষ্ট অইতো, কই, এগু বাইচ্চা তো আল্লায় দিলা দিয়া, এই রোগটা দিয়া। তো বাইচ্চারে তুলা ফালা খুব কষ্ট করি করতাম। তো এখন আপনারার লাইভর মাধ্যমে আপনারা যে দেশবাসীরা সাহায্য করছইন, আল্লায় তারারে হেদায়ত করুকা। তো আমার বাইচ্চার এখন টিউমারটা ফালাই, কাটিয়া ফালাই, এখন আমি একটু মনর মাঝে একটু কুইও আনতাম পারছি, আশা আনতাম পারছি, আমার বাইচ্চারে বাঁচাইতাম পারমু, টিকাইতাম পারমু। তখন খুব একটু ইয়ে লাগে আর কি, আপনার আনন্দ কিতা এখন লাগে। আনন্দ কাজ করে? জি। আচ্ছা, আপনারার মাত হুনিয়া, আপনারার অবস্থা দেখিয়া, ও গত 11 তারিখ লাইভর মাধ্যমে আমরার যে ভিউয়ার্স ভাই অকল, বইন অকলে দেশ বিদেশ থাকি আপনারারে সহযোগিতা পাঠাইছইন, সহযোগিতার হাত বাড়াইয়া দিছইন। ইখানো হুনলাম যে মধ্যপ্রাচ্যর একজন ভাই আপনারারে খাওয়া দাওয়ার সম্পূর্ণ দায়িত্ব নিছইন। জি, জি। আপনে তারার উদ্দেশ্য কিতা কইতা চাইরা? তারা অবশ্যই ই লাইভটা দেখবা, তারা আপনারার মনর কথা খানাইন হুনবা। আপনে তারার উদ্দেশ্যে কিতা কইতা চাইন? তারার উদ্দেশ্যে আপনারা কইতাম, তারা আমরার লাইভ দেখিয়া, আমরার কষ্ট দেখিয়া, তারার আল্লায় জানো আমরারে তত সাহায্য করছইন, আল্লায় তারার দুনিয়া আখিরাতে জানো খুশি বালা করইন। এবং আরো আল্লার কাছে দোয়া করি যে যাতে তারা আরো বড় অইতা চাইন, আরো সাহায্য করতা পারইন, আর কুনুদিন আর কুনু বিপদো পড়লে আমরা আল্লার কাছে, তারার কাছে দোয়া করি। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. نحمده ونصلي على رسوله الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. الصلاة على النبي والسلام على الرسول الشفيع الأبطحي ومحمد عربي. أستغفر الله، إن الله غفور رحيم. أستغفر الله ربي من كل ذنب وأتوب إليه. ولا حول ولا قوة إلا بالله العلي العظيم. اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم يا أرحم الراحمين، اللهم يا حي يا قيوم، اللهم يا ذا الجلال والإكرام، اللهم يا حلال المشكلات، اللهم يا شافي الأمراض. আল্লাহ, আমি বড় গুনাহগার আল্লাহ। আল্লাহ, আমার মতো গুনাহগাররে মানষে বড় মায়া করি সাহায্য করইন আল্লাহ। তুমি তারার দিন দুনিয়া বালাই নসিব করিও আল্লাহ। জীবন চলার পথে যা কিছু প্রয়োজন তুমার গায়েবী খাজানার থাকি তারারে দান করিও। ইয়া আরহামার রাহিমিন, আমার মেয়ে চিকিৎসা করাইতে যা কিছু প্রয়োজন আল্লাহ তুমার গায়েবী খাজানার থাকি দান করো আল্লাহ। যারা সাহায্য সহযোগিতা করার লাগি ইরাদা করছইন আল্লাহ, দেওয়ার মতো তৌফিক দান করো আল্লাহ। আল্লাহ, যারা আমার লাগি এত শ্রম দেরা আল্লাহ, যারা আমার লাগি আমার ভাই অকলে যারা আইয়া এই লাইভ করইন আল্লাহ, তুমি তারার দিন দুনিয়ায় বালাই নসিব করিও আল্লাহ। আল্লাহ, আমার আটকাল ঘাট উদ্ধার করি দিও আল্লাহ। আমি গুনাহগার, কিন্তু ইখানর মাঝে আল্লাহ অনেক মানুষ আছইন আল্লাহ, তুমার হাত, যার হাত তুমার দরবারো কবুল অয়, অউ হাতর উছিলায় আমার দোয়ারে কবুল করিও আল্লাহ। আল্লাহ, তুমি আলিমুল গাইব, বান্দার অন্তর্যামী আল্লাহ। আল্লাহ, তুমি অন্তরর অন্তরর খবর জানো আল্লাহ। আল্লাহ, এই মুহূর্তে আমরার দিলর ব্যথা বেদনা তুমার জানা আছে আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আল্লাহ, তুমি তো ফরমাইছো, যারা তুমার নাম ইয়া আরহামার রাহিমিন কইয়া তিনবার ডাক দে, তুমার আরশে কাঁপে আল্লাহ। আল্লাহ, তুমার রহমান রহিম নাম ধরি কইয়া আল্লাহ, আমারে তুমি সাহায্য করো। আমার ভাই বইন, বাবা বয়সী আঙ্কেল আল্লাহ, সবাইরে সাহায্য করিও। ইয়া আল্লাহ, তুমি আমার মেয়ের জীবন চলতে যা কিছু প্রয়োজন আল্লাহ, তুমার গায়েবী খাজানাতি দান করো আল্লাহ। আল্লাহ, ইয়া আরহামার রাহিমিন, আল্লাহ, এখন পর্যন্ত যা কিছু টাকা অর্থের আল্লাহ, যা কিছু প্রয়োজন আল্লাহ, আল্লাহ, ইয়া আরহামার রাহিমিন, তুমি দান করো আল্লাহ। وأفوض أمري إلى الله إن الله بصير بالعباد. رب ارحمهما كما ربياني صغيرا. صلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا أرحم الراحمين.